여러분 안녕하십니까. 2017년 10월 6일 추석 연휴입니다. 저는 국제합상전략연구소 이정선 소장인데요. 노래 도전을 또 계속하고 있습니다. 지금 부를 노래는 정든배 키보이스. 그것도 아름없이 기억이 나는데 불러본 적은 없죠. 키보이스의 노래 정든배 581번입니다. 달부림자에 어리면서 정든배에 떠나간다. 보내는 내 마음이 약속하더냐 멀어져 가네 사라져 가네 상구도 물물리면서 떠나가네 달부림자에 어리면서 달부림자에 어리면서 달부림자에 어리면서 달부림자에 어리면서 정든배에 떠나간다. 달부림자에 어리면서 정든배에 어리면서 정든배에 쌍권도 울리면서도 떠나가네 이 노래를 제가 불렀다는 게 좀 신기하고 이런 노래 과거에 사실 거의 요새 모든 노래가 과거에 몰랐던 노래지만 이런 노래 불렀다는 게 좀 감회가 새롭습니다 감사합니다